客家話有好多ABB形容詞來卡做說法个。新，新汪汪。 你無搞錯哦，這對還新汪汪就fit開佢。 Q，Q密密。 這件衫Q密密，摎乜著去飲無？ 爛，爛溶溶。 這張桌布都爛溶溶啦，fit開佢啦。 爛，爛折折。 𠊎兜香蕉係𠊎兜旅行前買个，今下變到爛折折去。 噴，噴攪攪。 你切个豬肉噴攪攪，摎乜炒得熟哦。 薄，薄一一。 這件衫薄一一，根本摎無著愛等。 直，直必必。 這條路直必必，兩邊種滿櫻花，好靚哦。 粗，粗㧡㧡。 𠊎兜菜粗㧡㧡，毋好食个。 幼，幼密密。 這條棍幼密密，摎乜嚇會到狗哦。